지금 5월 10일 2021년 11시 30분에 정확히 지금 3일째 11시 반에 깨는 게 지금 3일째예요. 얘네들은 항상 이렇게 11시 반 옥상에서 저렇게 옥상에서 이렇게 군악길 옥상에다 라이트를 켜고 저렇게 조롱하듯이 나는 안에서 가스 먹고 이렇게 고통스러워 하는데 저렇게 옥상에 불을 켜고 저렇게 조롱하듯이 저러고 있어요. 밑에는 기집년이 있어요. 뱀대가리년 301호년. 그리고 아들 새끼는 군악길 옥상에 가서 저렇게 불을 밝히고 우리 집을 구경하고 있어요. 조롱하듯이 저 잡놈의 새끼 저 새끼. 저거는 광기의 악마 새끼들이에요. 항상 내가 집에서 굉장히 고통스러울 때 저렇게 우리 집에다 가스 넣고 애미녀는 집구석에서 가스 넣고 아들 새끼는 옥상에서 저렇게 조롱하듯이 불 켜놓고 여긴 불 켜있어 꺼있어 302호 새끼는. 저 새끼는 불 켜있다가 지금 끈 것 같아요. 지금 불 끌 새끼가 아니거든 저게. 아주 죽는 줄 알았어요. 아까 참 불 켜있었네요. 302호 새끼 불 켜있었어요. 내가 처음에 일어나서 너무 고통스러워 창문을 열고 밖에 내다보고 엄청 기침을 할 때 켜있다가 지금 내가 핸드폰을 드니까 끈 것 같아요. 아주 이것들이 셋이서 날 하나 가지고 장난질을 저렇게 하고 있어요. 여기 앞에 빌라에서도 저렇게 불을 켜고 우리 집을 살펴보고 있고 불빛이 희한하죠. 여기 옥상 불 어디 갔어? 이거 죽을 뻔했어요. 굉장히 건조해요. 지금 입이 바싹바싹 타고 가래는 엄청나게 짜요. 그러니까 그 소금을 갖다 집에다가 넣는 건지 기침하는 소금 넣는 건지 아니면 내 몸이 탈수가 돼가지고 이렇게 짜게 나오는 건지 이거 가래가 아니고 이건 점막이라고 봐요. 점막이 뜯어져서 나오는 거라고 봐요. 머리까지 아파요. 기침을 너무 하면 이렇게 머리도 아파요. 머리가 지끈지끈 아파요 지금. 이 새끼 불빛 어디 갔어? 나는 고통스러워 죽겠는데 조롱하는 새끼. 나는 고통스러워서 죽겠다고 기침하고 옷에다 지금 마루에 두고 어디고 지금 오줌을 질질질 다 흘려놨어 지금. 기침이 막 나오면 정신이 하나도 없어요.
이게 짜면 공기가 무척 짜요. 지금 공기가. 지금 가스물이 투둑투둑 떨어지고 있는데 껌도 지금 사가버렸어요. 거기 302호 쪽 창문가에 서 있는데 껌도 지금 사가버렸어요. 프레쉬 어디 갔어? 지금 301호에서 구두두둑 하고 떨어졌거든요. 가스물일 거야. 프레쉬 어디로 갔어? 어우 짜. 너무 굉장히 짜요. 이 가스 농도가 어마어마했어요. 이거 공기가 짜면 짤수록 굉장히 강력한 가스거든. 프레쉬 어디로 가버린 거야? 아.